Gayatri and you guys are watching Rangmanch TV, Seen Unseen. ఈ రోజు మనతో ఉన్నారు ఒక స్పెషల్ గెస్ట్ చైతన్యరావు గారు. హలో, హౌ ఆర్ యు? ఐ యామ్ ఫైన్, థాంక్ యూ. మీరు ఎలా ఉన్నారు? బాగున్నాను, థాంక్ యూ ఫర్ హావింగ్ మీ. థాంక్ యూ ఫర్ గ్రేసింగ్ అస్ విత్ యువర్ ప్రెసెన్స్. మై ప్లెజర్. సో ఈ రోజు వచ్చేసి ఫస్ట్ సెగ్మెంట్ అవుట్ ఆఫ్ ది బ్లూ. అవుట్ ఆఫ్ ది బ్లూ, yes. సో ఇంట్రెస్టింగ్, యా. వాట్ డు యు లైక్ టు డు ఇన్ యువర్ స్పేర్ టైం? I love playing cricket. I'm a crazy fanatic cricket fan, so I love playing cricket, tennis, ledante cinemalu chustanu. Okay, so how can someone special get your attention? That's out of the blue, but yeah, the voice. Oh. If you weren't an actor, what would you be? A doctor. Doctor. అవ్వాలనుకున్నా. స్పెషల్, లైక్ ఏం స్పెషాలిటీ? జనరల్ ఫిజిషియన్ అంతే, ఇంకెక్కువ చదువుకో, మరీ కష్టం, ఎందుకని సింపుల్గా చేద్దాం అనుకున్నా, బట్ యాక్టర్ అవ్వాల్సి వచ్చింది. ఇఫ్ యూ హ్యాడ్ ఎ మ్యాజిక్ వాండ్ విత్ యూ అండ్ యూ కుడ్ చేంజ్ సంథింగ్ అబౌట్ ది సొసైటీ ఆర్ ది వరల్డ్, వాట్ వుడ్ ఇట్ బి అండ్ వై? కాస్టిజం. ఆబ్వియస్ రీజన్స్ వై, బికాస్ ఎవ్రీబడి ఈజ్ ఈక్వల్. I would not want, I mean, I don't like separating people with caste, creed, or, you know, casteism. I would, one thing if I would want to change, that would be caste. So. Okay. So what kind of people do you not like or dislike? Atlanti manushulu who actually carry this baggage of attitude, you know, that kind of people who shed their attitude, so. So what kind of food makes you always hungry? Like iddin enta idna sarpodra bhai? Hyderabadi biryani undoubtedly every day, no doubt. Chicken or mutton? Chicken. What is your biggest and weirdest fear? Like biggest and weirdest fear was that I would end up being a failure without getting a breakthrough. That used to be my biggest fear, but now that's surpassed. Ippudu ఇప్పటికైతే ఇంకా బిగ్గెస్ట్ అండ్ వేడెస్ట్ ఫిగర్ అవుట్ చేసుకోలేదు. ప్రాబ్లీ ఈ కొత్త జర్నీలో ఏం ఫిగర్ అవుట్ చేసుకుంటున్నా చూడాలి. సో వాట్ ఇస్ అ గిల్టీ ప్లెజర్? ఐ డోంట్ లైక్, ఐ మీన్ ఐ వుడ్ రియలీ వాంట్ టు సే వాట్ ఐ ఆనెస్ట్లీ ఫీల్, బట్ ఐ డోంట్ వాంట్ టు సే ఇట్ ఆన్ కెమెరా. బట్ దెన్ ఇట్స్ ఫర్ యూట్యూబ్ ఆడియన్స్. Yeah, pretty much, you know, on a beach side with some friends. Friends. Could be anybody, but yeah. Okay. You should not be asking doing what and all. Okay, I'm not asking. So, whom do you think is one person from the industry who eats a lot and is still fit? Enta dinna illa avara fat avara itlane untara bhai? Amongst the people I know, Satyadev is a foodie. He loves eating food, but then he's still very fit, you know. Is that he never looks like a foodie, so he's one guy who eats, he's trying to cut down, but yeah, he loves food, but then he's kind of really fit. I like him a lot, so yeah. Okay. So whom do you think is the most underrated actor in Tollywood? You know, there's underrated and cheplen gaani Thiruveer, and there's an actor called Thiruveer, there's Karthik Ratnam, who I would want to see them, you know, like in the coming future lo they will be like, I'm looking forward to them, ela em chestaranu, I have great hopes on them, and they're like very talented guys. They're going to be like inka kavalsinanta recognition vallu vachindi, but still they can go to a much bigger height ani I feel. Underrated actor, I think, I don't know if I can say this, but మహేష్ బాబు గారు హ్యాస్ గాట్ లాట్ మోర్ పొటెన్షియల్ దెన్ వాట్ ఈస్ యాక్చువల్లీ డూయింగ్ నౌ. హీస్ గాట్ ఇంకా ఒక నిజాం లాంటి సినిమా చూసినప్పుడు, వన్ లాంటి సినిమా చూసినప్పుడు వాట్ అన్ యాక్టర్ ఈజ్ అనిపిస్తుంది. సో ఐ థింక్ ఎప్పుడన్నా కుదిరితే అట్లాంటి ఎక్స్పెరిమెంట్స్ చేస్తే మహేష్ బాబు గారు కెన్ బీ లైక్ దట్ నెక్స్ట్ ఫినామినల్ యాక్టర్. దట్స్ వాట్ ఐ ఫీల్. సో వాట్స్ ద బెస్ట్ డేట్ యు హావ్ ఎవర్ బీన్ టు? యు హావ్ టు డిస్క్రైబ్ ఇట్ టు us. ఓకే, వన్ మార్క్ ఆన్సర్ కాదు, కొంచెం 10 మార్కులు ఇయండి సార్. Best date, I've not really been on dates, I mean, not many, I mean. Okay, at least from your, what do you say, fantasy, how do you want it to be, imagination? Yeah, that I can tell. Yeah,
I'm always fascinated with these trees, beaches, and probably somewhere on some island, you know, with some water flowing right next and birds chirping, and then there's a tree house, and you have these candle lights inside, and then there's your girl in front of you. So, yeah. Okay, so do you have any talent which you consider as useless? Chala unnai useless talents. యూజ్లెస్ అని నేను ఫీల్ అయ్యేదాని అంటే ఐ లవ్ సింగింగ్ ఐమ్ నాట్ అ గ్రేట్ సింగర్ దో ఐ ట్రై అండ్ సింగ్ ఎట్ టైమ్స్ బట్ దట్స్ యూజ్లెస్ యూనో ఇట్స్ అసలు ఇంకా మన బేస్ వాయిస్ పాడొద్దు మనం సో యూ షుడ్ నాట్ ఈవెన్ ట్రై ఒక్క లైన్ తోముతారా ఎందుకు కుర్రవాడు కుర్రవాడు ఐ డోంట్ నో ద లిరిక్స్ సో అప్పుడు ఆ డిపెండ్స్ అండి అంటే ఆ టైంకి నాకు మూవీస్లో ఇప్పుడిప్పుడే ఐ జస్ట్ గాట్ మై బ్రేక్ త్రూ ఐ వాంట్ టు డూ మోర్ మూవీస్ అప్పుడు ఆ టైంలో 100 డేస్ అంటే యూనో ఎన్ని డేస్ ఉంటామో ఎన్ని డేస్ ఉంటామో తెలియదు బట్ 100 డేస్ అట్ స్ట్రెచ్ ఈస్ లైక్ వాట్ యునో గివింగ్ సో మచ్ టైమ్ ఆ టైంలో నాకు మూవీస్ లేకపోతే ఐ వుడ్ రియల్లీ వాంట్ టు గెట్ ఇన్ టు ఇట్ బిగ్ బాస్ కొంచెం పిలవండి సార్ ప్లీజ్ ప్లీజ్ ఓకే ఇప్పుడు నేను మీకు ఒక్కొక్క వ్యక్తి గురించి అడుగుతాను అడగడం అంటే అడగడం ఐ విల్ నేమ్ దీస్ పీపుల్ మీకు ఫస్ట్ థింగ్ క్లిక్ అయ్యే హెడ్లు చెప్పండి విజేత వెక్కొండ చార్మింగ్ విశ్వక్సేన్ ఇస్ కూల్ నాని నేచురల్ యాక్టర్ పవర్ స్టార్ పవన్ కళ్యాణ్ చరిష్మా సమంత అకిమేని బ్యూటిఫుల్ ఆర్జీవీ ఆర్జీవీ ఇస్ అ జీనియస్ త్రివిక్రమ్ గురుజీ సిత్ శ్రీరామ్ ఆ సిత్ శ్రీరామ్ ఐ లవ్ హిమ్ ఐ లవ్ హిస్ వాయిస్ యా ప్రియదర్శి ఫినామినల్ టాలెంట్ రాహుల్ రామకృష్ణ హీ ఇస్ అన్ ఎక్సెప్షనల్ టాలెంట్ యాజ్ వెల్ యా నవీన్ పోలీస్ యాక్టర్ ఓ నవీన్ ఇస్ అన్బిలీవబుల్ యాక్టర్ ఐ షుడ్ ఐ కాంట్ సే హిమ్ ఒక్క వర్డ్ కాదు హీస్ ఆల్రెడీ ఎ బిగ్ థింగ్ బట్ ఐ వుడ్ లైక్ టు సీ మోర్ అండ్ మోర్ ఆఫ్ ఐ వుడ్ వాంట్ టు సీ హిమ్ ఇన్ బాలీవుడ్ యాజ్ వెల్ హీస్ ఫినామినల్ యాక్టర్ అసలు టూ గుడ్ అన్ యాక్టర్ ఆయన వచ్చింది అక్కడ నుండి సార్ మళ్ళీ ఇంకా ఇంకా నెక్స్ట్ లెవెల్కి వెళ్ళాలి నవీన్ పులిశెట్టి ఈజ్ రాకింగ్ అనుష్క శెట్టి డివైన్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు రంగ్మంచ్ టీవీ సీన్ అన్సీన్